นี่คือเป็นภาพบริเวณงานใหญ่ไดโนเสาร์เต่างอย ตอนค่ำมื้อนี้ผู้ข้าปานคำผสมมาภาพงานไดโนเสาร์ในมื้อนี้มื้อที่ 4 เป็นมื้อที่ 4 ของงานในมื้อนี้ นี่คืองานไดโนเสาร์เต่างอย ตอนแลงใกล้ค่ำของวันที่ 16 ในมื้อนี้ ข้าปานคำผสมพามาชมงานไดโนเสาร์เต่างอย บ้านเต่างอยในมื้อนี้ บรรยากาศตอนแลงใกล้ค่ำ ตะเว็นใกล้ตก เขาเจ้าสิจัดงานอยู่ประมาณ 7 มื้อเด้อ ถามเขาเจ้า 7 วัน ถามเลย งานไดโนเสาร์เต่างอย บริเวณพญาเต่างอย บ้านเต่างอย มีสิงช้าม้าหมุนเด้อ สิงช้าม้าหมุนก็มีเด้อ แล้วก็มีฮอตสไลเดอร์พี่น้อง ไผอยากมาเที่ยวมาชมก็มาได้ บรรยากาศคัก มีเครื่องเสียงเร้าใจเด้ ทางในเข้าไปก็สิมีไดโนเสาร์ตัวบักใหญ่ทางใน ใครอยากมาเที่ยวมาชมก็มาได้พี่น้องนี่ 7 วัน 7 วันเด้อพี่น้อง งานไดโนเสาร์เต่างอยนี่ 7 มื้อเด้อ 7 มื้อ ถามเขาเจ้าว่า 7 มื้อเด้อ ใครจะพาลูกพาหลานมาเที่ยวก็คัก บรรยากาศในงาน ถ้าอยากมาถ่ายเซลฟี่หยังก็คักได้ มีไดโนเสาร์ นานทีปีครั้ง จั่งมีงานไดโนเสาร์มาให้เบิ่งมาชมนะ มีตัวใหญ่สองตัวเด้อผู้ ทางใน ตัวหนึ่งก็ตัวใหญ่ ตัวหนึ่งคอยาวเด้อ ข้างใน คอยาวหางยาวไงตัวหนึ่ง คนก็เริ่มมาเด้ ค่ำแล้วเนาะ ค่ำแล้ว ใกล้ค่ำแล้ว คนก็พาลูกพาหลานมาเที่ยว อยู่บริเวณงานพญาเต่างอยเด้ งานไดโนเสาร์เต่างอย